వ్యభిచారంలో పట్టబడిన స్త్రీని రాళ్ళు కొట్టి చంపాలని, స్త్రీని మాత్రమే వారు తీసుకొని వచ్చారు, పురుషుణ్ణి వదిలేసి. సో రాళ్ళు కొట్టి చంపాలని యేసు ముందు పెట్టినప్పుడు పాపి కాని వాడెవడో రాయి ముందు వేయమని చెప్పి మరి ఆమెను క్షమించి అమ్మా అని పిలిచిన దైవికమైన స్వభావము. రబసోఖోన మఖిదిరియా ఖబబసోఖోన మఖిదిరియా ఖబబసో. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ జీసస్. మరి వారికి సుంకము లేదంటే పన్ను కట్టడానికి మనీ అవసరమైనప్పుడు సముద్రంలో నుండి మొదటిగా పైకి వచ్చే చేప నోరును తెరిచినప్పుడు షెకెలు వారికి కావలసిన మరి ధనము ఆ షెకెలు ఉండే విధముగా చేసిన దైవికమైన స్వభావము. హల్లెలూయా. థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ జీసస్.